無命搞會再走，無錢燒。你知分𠊎回過酒都會買。無看𠊎回過咁點餓死無？係餓死个，乜再無看佢啊。真好來講。好。輝哥，你食飽飯嗎，輝哥？金雲輝欸，你食飽嗎，輝哥？𠊎輝哥食飽嗎？菜哥欸，半飢半餓。欸。講𠊎輝哥，佢乜頭家說啊，佢就个燒啊，个家是个看在哦。呀媽，賊哦賊欸，賊呢，輝哥，你看今天你賊呢。對啊。剛剛開个video，你講，哎，公布了錢多个video。剛剛借鐳借鐳，了錢多人。一條300、200，錢多个，𠊎有了公布消息啊，剛才，剛才做到看看，剛剛討來入電話鐳了，2日無食飯了，過肉多了，過樣个2日無食飯啊，都係袂記个，有200千哦，過樣啊。都係袂記這做事啊，係無啦？這做事啊，你樣般做人呀，一隻都係啊，也養毋飽啊，係無啦？你完全有小利人呀，親像會人呢。對啊，你毋愛恁樣啊，你單儕都係養毋飽啊。啊，你佮𠊎討鐳食飯，該佮𠊎討鐳食飯啊，做事去咯，啊？過有200千哦，過有2日無食飯，哎呀，2日無食飯哇！條若媽2日無食飯，你曉講無？𠊎像你行路都毋正哦，突突準哦，啊？哦，都係袂記啊，都係袂記，愛做个咯，係無啦，各位？啊？電話鐳也無本事，你吧？佢佮Thomas Ken叔討300千啊，佢討緊佢贏个，出了600零噸啊。你樣般做，你親像會呀，你冤枉菩薩，電話菩薩也無本事，你吧？你無事个，係無啦？你看啊，會出到個硬，你撞死一個人啊！你瞧瞧个玩，撞死一個人啊！啊！你後生人分你做衰啊！到尾無个同學頭了啊！啊！你隔壁毋係尋到个同學頭啊？毋係尋到个同學看啊？啊！該个同學頭啊？無有看你啊？你幾歲同人呢？了解嗎？到尾一下來，應該打電話，一下來，應該打電話殺死哦！你真正愛分block先開始哦。真正你分block先開始啊，人一下來分打電，一下來分打電啊。呀。你个地步費了錢多个啊。𠊎一下來分你去打電，𠊎一下來分打電，𠊎laptop啊。呀。你媽欸。都係會去做事个咯，你樣般做人呀？單儕都係養毋飽啊！啊，還講，過年𠊎交番婆樣，過年𠊎買禮錢哩，轉來趁𠊎歇哦樣，愛交禮錢哩哦。你單儕養，你單儕都係啊，只養毋飽啊，你會養禮錢哩？啊？𠊎敢講啊，呢，毋係隻日啊，禮錢哩特別養死啦。𠊎問你，養魚啊也死啦，養狗啊也死啦，毋係講養人。啊？過年个交番婆啦，交番交禮錢哩哇，禮錢哩轉來趁你歇哇。你單儕都係啊，也養毋飽啊，你敢个討鐳食飯，該敢个討鐳食飯啊？還講个交番婆養禮錢哩？啊？哎喲，真正个𠊎問你，毋死隻人啦，這个理財你特別勇死啊，相信無啊？特特死啦。這看阿妹啊，出頭講硬咧，你長長死个無你啊？這後生人了，分你做衰啦。這麼个最明到啊，頭家痛了，啊，落山腰真死了。啊，叫人食飯了，無鐳食飯了。你甲人家討鐳，該甲人討鐳，你甲人食，該甲食。沒有啊，你無post𠊎沒有啊，𠊎真正頂下咯，沒有，袂死哦，沒有，𠊎吊頸吊你看，啊，𠊎吊頸吊你看哦，真噭。你沒有吊吊死个，會無吊傷啦。啊。愛理財你正愛你啊，你啊，mungkin理財你就破啦，請命啊，佢正愛你。你笑你呢？還講愛lapor𠊎咧嘛？到尾你頭家送你會毋會lapor哪？識lapor，lapor你，識lapor，lapor你。到尾你頭家送呢？你會毋會lapor你單身啊？Kami juga CCTV啊？Kami𠊎冰箱呀，Pak, lapor Pak, saya curi gas LPG 3 kilo, dua biji, ya. Ah, ka CCTV memang angin看啊。係無呐？識lapor，lapor，識lapor，lapor。你啊咧，做這個大錯處啊，你做賊啊！該polisi真該做啊，做賊啊，真該做啊！Meresahkan masyarakat啊，賊啊！呀，賊啊！山狗樣啊，這毋知道貧啊！這講幾十年，這麼个相信無啊？這，等於用該底部費个核到這，買gas桶啊，也毋安全啊！3000个gas桶這用大鎖頭把啊！往擺年个gas桶這可以分配放天光啊，無相信啊！這，是你煮狗費啊，該山狗樣核到這，3000个gas桶這把大鎖頭啊！啊！分人捉到時都講，你就該啥該搬出去，今日毋愛放啊，你該啥你該搬出去啊？做賊都做賊哇，係無呐？啊，為咗𠊎甲人搞去，你呢不甲看，你呢甲送看你買个。啊，該樣个甲你搞个，你不卡東西个，𠊎就去買个，你阿細都𠊎就去買个啊，樣好無？哎，點點滴滴个，你賊樣般有賊啊？對啊，賊你樣般有賊。講愛來巴城保山吉了。𠊎敢敢講你咧，你陳雲輝咧，你差毋多你會餓死咯咧。食飯啊，就半飢半餓啊，愛來巴城。你泅水來啊？係泅水來行路咧，騎摩托來啊？你大電機啊，你食啊，你都苦啊。還講愛來巴城保山吉。咧，你食啊，就半飢半餓了啊。咧，肚屎啊，就單儕無本事養啊。愛喊牛地震養你肚屎啊。你甲人討100千啊，該甲人家討100千，你甲人家討200，該甲人家討200啊。你人甲人家討100有分咩？有過下去有買飯哦哈。啊，該小組正來翻上過也會簽。做事个電機會、冷氣會。無呐。像樣呢，做事做樣，你萬事有罪啊。呀，𠊎像你个罪責啊，這，毋要多。該上日你死啊，這你乜睡等死，你大屎窟空死，屎窟空空你死，你知無？算真驚你lapor咯，今日你lapor了，𠊎都好啊，等佢process啊。到尾你別今日打電𠊎啊，打𠊎會啊，打七八十輪啊。你意思你下算計，哎喲，輝哥，自家貨時候輝哥，𠊎寄5條分你，毋愛lapor咯。你愛等算計會𠊎咯，算計个鐳無按門啊，不大單是故事啊。啊？你講你報了都好啊，等佢process啊，你打電𠊎打咪靚啦，打咪嘴啦。啊？打咪生氣啦。啊？Emangnya你打𠊎，你駁𠊎，哦，輝哥，貨時候輝哥，啊？啊，𠊎寄5條分你，你愛等。啊，你愛等啊，算計个鐳無按門啊。大電機股騙出，今日騙出啊。對啊。你video你愛播出，你莫甲晒晒頭鐳哎。哈，真噭啊！哥有200千哦，哥，𠊎2日無食飯哦，哥，tolong𠊎啊，哥，𠊎會餓死哦，哥，𠊎肚屎恁飢哦，哥，2日無食飯，一身都臭哦，哥，樣啊。肚屎會飢死做事个話，乜在你，你隻肚屎敢有地震中啊？敢有地震也係若爸啊？若兄弟若姊妹，敢有地震若親戚啊？啊？若媽做事个，肚屎也喊有地震中啊？你有分做人你什麼呀？啊，都係佢个叫啊，剛剛討鐳啊，做事个點知，這儕都係佢，毋係去做事，剛剛討鐳啊，呀。山狗羊咧有三隻啊，愛𠊎追走啊。係講𠊎山狗羊做話你覺得咧，你三隻都愛追走啊。對啊，陳雲輝，蛇頭妖怪黑隻啦，但係愛追走个無你，毋可以山狗羊係啦。無得啥干啊，會做賊啊。那，毋該做麼个在頭啦？袂使該馬龍頂橋頂橋，毋知你橋無啊？毋知你陳雲輝橋無啊？呀，呀嘛都係佢个叫誒，有啥都係佢个叫，个叫，剛剛討鐳買飯來。啊，你莫該三叉路个空，是不是空空啊？該紅牆單个啊？係無？𠊎帶你紅牆單个空係無？你巴上來啦。啊，該五角橋紅牆單个空係無啊？啊，買食物都無事。對啊。對啊，買食物都陳雲輝。人懶尸人呢，仰般都懶尸啊！啊，毋用該都係佢个叫，人家討鐳啊！啊，做事去咯，正曉有鐳咯，正曉有鐳愛買飯咯。人家無鐳愛食飯，該叫个，該人家討啊！你無三叉路个空个，紅牆單个空，是不是空空个，分人家屌？啊！你啊，還講過年來交番婆，過年𠊎理財你轉來交𠊎哦。𠊎敢講呢，毋係隻日日理財你分人餓死啊！你養你當時都係一隻養毋飽啊！你日食少到敢無食个啊？對啊，一日食一日無食啊！你養你當時養毋飽啊？都係佢你个𠊎討鐳買飯，你該个𠊎討鐳買飯啊！還講愛養理財你，打得死來問你啊！一養養啊狗咧，像你養狗養養死啊！對啊，你做麼个有麼个聲音來？養啊你啦，養到大了細無心啊！啊，你啦，養養無兩隻月啊，你啦，吂有大有走到暗間肚呀，走出來你啦，有少少啊！啊，養來來養到像麼个，聽話確會大隻無心扭扭啊！養無兩隻月又走到暗間肚呀！你陳雲輝你做麼个聲音呢啊？呀，偷个啥隻，偷兩隻个啥隻，分人家捉到啊！你做麼个聲音呢？做賊都做毋成人啊，養毋養毋成人啊！啊，你陳雲輝做麼个有下事咧啊？對啊，你做个生事對啊，無分眾人照樣啊！對啊，無分眾人照樣啊，無有好你做生事啊！擺零擺零你曉麼个做賊，呀，落山照鬼，有真事，你懶尸人當面我敢無啊？對啊，你當面我敢無啊？當你面我有啊，就就你面我無啊？對啊，你看𠊎毋分你養我像麼个樣？哈，來來毋像來來啊！哈，你講佢來來有大頭細無心啊！哈，講佢國謙都毋係國謙啊！哈，你講佢退休佢都有事，係無啦？該來來啊，也分你養人多，該毋知咩啊，落个會理啊喏啊！呀，聽話國練大隻，呀嘛該無心練大啦，該係咩啊，問你分你養了啊？哈？你講來來都大頭細無心啊！你講國謙都毋係國謙啊！啊，都無實啊！國謙都壞實壞實啊！係無啦？你講佢退休，tapi佢有事啊！該咩你該講乜樣了啊？對啊，你陳雲輝你有做麼个生意呢？你擺零擺零乜曉騙出？呀，你該人家借鐳食飯，該人家借鐳食飯，老虎借豬啊！該劉子珍就就若爸，該劉子珍就就若姆啊！對啊，就就若老人啊！啊，都係佢都該慘哦！都係佢个叫啊，有200千哦，兩日無食飯了。你無三叉路空，啊，苦到就就呀，三叉路个空啊，看有个愛無？對啊，人情來講了，好字無傳了，壞字無斷啊。對啊，像人家陳雲輝了，這壞字了，毋曉斷个，毋曉斷个種做啊。啊，屋人乜資本人个，屋人乜去亂，帶polisi去亂。係講𠊎你生啊馬里多啊，𠊎問你啊。對啊，係講𠊎做屋主，你定啊馬里多。啊。你輸𠊎算計，𠊎問你陳雲輝，你佮𠊎算計个，徛腳𠊎毋會啊。你佮𠊎生啊腳，但𠊎毋會，𠊎嫌你食垃圾啊。𠊎問你啊，你輸𠊎算計个萬百倍啊！𠊎算計工錢啊，一隻月个10個條啊！對啊，你有麼个hasil呢？你陳雲輝有麼个下事啦？你paling-paling你乜曉騙出。你paling-paling你乜曉騙出。你也會有活動个。你也會有好分𠊎照樣个。你做麼个都毋承認啊？你去講一點，你陳雲輝，你做麼个承認呢？頭日呢，兩個同學就分人捉到啊！啊！你講係來巴生你啊，陳雲輝，騙出輝。還講來巴生你食啊，你都很苦。對啊，你單儕肚屎啊，你無本事將，還來巴生尋團結，你乜定幾多東西錄呢？𠊎聽𠊎會笑死啊！𠊎無心燒，無心燒，𠊎騙你啊！你啊，騙出輝，𠊎無心燒，無心燒，𠊎騙你啊！啊！𠊎無心燒兩日咯啊！𠊎係啦，𠊎人乜樣哦。你用𠊎做事呢？𠊎做事𠊎人盡細下咧。等𠊎也放假呢，𠊎就發病啊！𠊎樣个命啊咧，𠊎命咧毋得了个，搞到𠊎問你咧。𠊎命咧無好善待个命啊！Jadi，今𠊎看放假放聖誕啊咧，放聖誕，放聖誕放12日啊，放假放12日啊。幾日放假咧，燒到無心燒啊，你會感冒，真个。到今日吂有好啦，一時無心燒啊。真个傷風咳，頭牙痛，一身骨頭骨頭軟痛軟痛。係話𠊎命啊，毋知做麼个有了个命啊。還講啊，像𠊎騙出空，像𠊎騙出輝樣咧，像𠊎陳雲輝樣咧，每日食飽無做事咧，講電視會著上著下咧，𠊎像𠊎搭死啊咧。係話，現在𠊎無用个命，毋知佢都恁強啊咧。像𠊎下了腰个咧，每日食飽見到个輪樣著上著下咧，佢恁細下樣啊。係講𠊎咧搭死啊咧，𠊎像𠊎無用个命，baru正開始放假，又講壞咯，kawan，係講𠊎做事盡細下咯，每日上工啊。𠊎做事咧，𠊎一年咧，到暗咧，毋知了有20日無。Padahal聖誕，聖誕毋識放假，kawan，毋識放假，聖誕毋識放假。這裡放聖誕放假，放12日，毋識仰放个。過了𠊎兜，頭擺𠊎兜較美麗个城呢，Kalimalang、BKT。Jadi佢徙裡巴生裡來咧，徙巴生裡來咧，mungkin巴生咧，過年條，jadi聖誕咧，人家放假咧，人家出去尞咧，jadi差到人家路毋過一日咯。Jadi放假，頭擺毋會。所以陳雲輝預計識个，真个，所以陳雲輝預計，係咪係預計？陳雲輝𠊎無講頭講，陳雲輝啊，佢啊，有麼个好贏人啊？一滴贏人都無啊！Hati-hati bang, nanti kena lapor警察。Dia陳雲輝咧，一滴贏人都無啊！佢也會有贏人个問題哪？哈？Hati-hati bang, nanti dia lapor警察。陳雲輝衰過，佢lapor𠊎算計，衰過，佢食飯啊也都無鐳啊！哈？你所保證你毋使鐳啊？哈？你食飯啊也佮人家討鐳啊？哥，𠊎肚屎恁飢哦，哥，有200千哦，哥。𠊎兩日無食飯哦，哥。哈？你肚屎啊也你無本事買飯食个人啊，你會保𠊎算計，你會tolong成都你行人呢啊？Sunkit sebelum mati sih, itu utang dibayar dulu yang berkata si lo kui tebas. Ya. 食飯啊也咧，無鐳好買啊。係無啊，kawan？還講lapor算計，哎喲，你會tolong成都啊lapor，對啊。見對人咧，笑笑你咧，懶是非lapor來个，對啊，懶是非lapor來个。𠊎經常啊，像𠊎坐，𠊎經常，𠊎坐，𠊎無事情咧，𠊎經常。實際上咧，陳雲輝樣咧，佢生到咧，有麼个作用樣啊？Apa manfaatnya樣咧？Apa manfaatnya di dunia？實際陳雲輝咧，生到這世界上咧，有个好處分眾人無咧？過了有个好處分佢也愛無啊無啊？哈？Tidak bermanfaat啊！分這个眾人，分這个爺哀啊，該爺哀啊。最後這meresahkan啊，這meresahkan，因為麼个佢會做賊啊，偷gas桶了了啊，撬barang偷煙機了了，呀。若麼佢去人个榴蓮山偷榴蓮，分人家捉到，你知講麼个用佢爸榴蓮偷啊？你係幾歲人啊？對啊，該人家開个video你看。佢去榴蓮山呢偷人个榴蓮啊，kawan。分人捉到咧，用佢爸个榴蓮啊，你敢講無會無啊？你夠敢講會無啊？對啊，若爸幾生時就榴蓮偷啊？對啊，若爸个骨頭啦，好打鼓了。分人家捉到佢偷榴蓮呢，用佢爸榴蓮山啊，這做豬狗个問題啊。像𠊎做人个經常，食緊陳雲輝个世界上呢，有麼个manfaat樣啊，分該个眾人啊，無一滴都無，係無呢？第一，細細鳥做，哈，一條草無幫个人，bali佮人家討鐳，該佮人家討鐳，有麼个意思樣生代無呢？係講𠊎做你啊，你陳雲輝呢？𠊎坐跳樓死樣个問你啊，你山狗樣个無當過跳樓死樣啊？因為咧，你一滴用處都無，一滴好處都無。啊，無半滴用處，無半滴好處啊。若麼个偷gas桶啊，nyata-nyata CCTV有啊，佢就講無啊。Fuiko cuma pindahinkan bukan ambil gas kawan ya。係無呢？該CCTV照出來啊，又講人家用edit你啊，又人家edit你啊。你本本你有豬狗，你陳雲輝你啊。啊，該CCTV啊，這都照你偷gas鼓啊，偷gas桶啊，又毋會錯啊，又講人edit佢啊。哈？若麼你知佢講麼个哦？𠊎就kesal樣啊，𠊎佮佢搬走啊。你阿公个骨頭抹啊，你佮佢搬走，你做賊都做賊啊。啊，毋用𠊎kesal來搬人家个送个，佮佢搬走个。你看人家樣看哦，好像尋啊尋，尋尋个賊啊，對啊，个賊啊，你知賊哦。會出聲个講。無先燒𠊎啊，問你。𠊎無先燒。像該siluman啊咧，像𠊎咧，𠊎都毋會搞siluman哦，kawan。因為咧，𠊎算佢咧，𠊎gentleman啊。𠊎從來𠊎無搞siluman个，但𠊎敢講人啊咧，𠊎敢講人啊咧，𠊎面咧，𠊎敢放出來分人家看啊，𠊎罵人𠊎都毋驚。𠊎算佢咧，𠊎罵人𠊎毋驚啊，但𠊎敢講人咧，𠊎面咧，𠊎放出來啊。呀，𠊎無像你兜咧，敢用到siluman啊，還也敢咧搞siluman，呀，會背講人毋敢出面。像咧咧，你兜siluman咧，毋知神个鬼啊，呀，也無面啊，也無面伯公啊咧，無面鬼啊咧。𠊎毋會聽恁多咧，𠊎毋會吐恁多siluman啊。Kalau咧，𠊎講你真正咧，你毋suka算計咧，你不納算計咧，你24點鐘咧，你可以來尋算計啊。這樣，你可以來尋算計。Kalau講你都毋suka算計咧，不納算計咧，看𠊎算計會氣你無啊？你兜咧毋好敢用siluman啊！你兜咧毋係來自你，你兜本身辦公嘛，對啊，本身辦公嘛。像𠊎算計樣咧，gentleman啊，但𠊎敢講人咧，𠊎面會放出來啊！𠊎錯，𠊎面放出來啊！算計係搞siluman哦，算計咧無搞siluman个人啊。但𠊎敢講麼儕咧，𠊎面會放出來啊！自家敢講隻人咧，愛敢都敢敢啊，毋敢咧都無講人啊。你認真，毋好做人咧，毋好摎辦公嘛啊！你先頭著褲咧，也不頭著裙啊！恁樣無用啊，kawan，有麼用？係無啦？還也惡到用siluman，還也敢用siluman，敢敢真阿公放出來，面放出來，𠊎把你強了，把你骨啊！你還也敢用siluman，𠊎突手衝你了，用突你突你突你突深深你，𠊎無講空啊！像𠊎算吉樣恁樣了，面放出來了，該你都講無啊？𠊎敢講麼个事，𠊎面來放出來，你毋歡喜，你可以來尋𠊎啊。Gitu aja。做人呢愛gentleman啊，kawan。莫老啊扮公貓啊。還也敢敢用我siluman有用啊？係無啦，就係無啦，kawan啊？毋好用siluman咯，人種gentleman面放出來愛講人事。哈？像該肥肥人地方了啊，𠊎突手衝你啊。對啊，𠊎用那個突手衝你啦。還也敢用siluman啊？啊，你个應該討alamat，打電寄信問秋哥，秋哥你有算吉alamat，𠊎尋你，𠊎打个麵包。你大電機啊，到尾你會毋會寄信算吉啊？算吉失落分你啊？𠊎失落分你啊，你敢來𠊎屋無啊？你等下mari到店，𠊎同你兩節啊。摎唐街个問你啊，你聽真真了，𠊎算吉了，從來無驚人个人啊，麼人𠊎無驚啊。你兜來生毋歡喜算吉了，你可以來𠊎屋尋𠊎啊。𠊎毋係打你面烏了，𠊎打你律牙。𠊎無騙你啊。麼儕像毋歡喜算吉了，可以來尋算吉啊。對啊，你陳雲輝哦，你買幾飛機票來尋𠊎，你幾樣死啊？愛𠊎算吉寄飛機票來分你來無？你个台北你寄來啊，𠊎買票你來。對啊，你食飯你都難哦，愛買飛機票來尋算吉。你个台北你寄來啊，𠊎佮你訂飛機票啊，訂你來啊。過了了，該搭死了了，𠊎會訂啊，喊佢人送送到𠊎屋下。對啊，𠊎放你一兩百飛去過來放落啊。對啊，你兜呢，還也敢用siluman啊？𠊎突手衝你啊！做人了愛gentleman啊，自家敢講人了面放出來啊，莫驚人啊！像𠊎算吉了，𠊎敢講人了，𠊎麼人𠊎無驚啊！哈，係生歡喜可以來尋𠊎講，𠊎屋裡講，哈，你來尋𠊎啊？哈，𠊎毋係打你斷腳骨你知呢？𠊎佮你共姓啊！對啊，你阿爸姓麼，𠊎姓麼啊？你相信無啊？毋相信你可以來个。𠊎用mari到痛个分你啊！Apalagi你siluman，哎喲，算吉真驚咧，算吉真驚，𠊎突手衝你咧。呀，𠊎算吉𠊎袂驚你。Apalagi你siluman像𠊎肥肥人地方了樣，𠊎問你啊，𠊎驚你點，你落𠊎門點，得落毋得出啊？對啊，像𠊎這煩你來了啊，該siluman，該阿妹又仰會番婆人，該無用个，還講佢會番婆人，這都無用个人，該毋知當怪無啊？毋知會該各各个像个當怪人無啊？該教育做到吹了啦，jadi佢無當怪了啦。該教育做到吹了，佢無當怪了啊。你都恁敢，你上下來吧，你敢上下來無啦？啊，𠊎這裡上，啊，上來樣吧，你強啊，你上來講，上來講。啊，你敢無用siluman个komentar？啊，做阿公做妹仔命哦，放啊上靚靚个啊，家用頭賣狗肉啊，真真个𠊎問你。𠊎問你啊，阿爸个siluman，𠊎又講無驚啊。呀，𠊎才驚你毋想啊。阿爸个親人會，𠊎問你，哎，𠊎會念啊，同佢來巴想啊。哼，來巴想人幫你食你段苦，呀，食你段苦啊。你當認真。你愛食你段苦了啊，又來尋算計。哼。像𠊎緊想啊，你陳雲輝真个。你阿媽叫屋啊，佢見到老个disco地方啊，老个鬼場啊，人佢下來。盡量啊鬼長啊。山狗羊也有朋友个。啊，老人啊，也毋會佮佢聊啊，老人啊，也還分老人對啊。佢毋會走去分老人打个啊。對啊，佢毋會走去分老人打个。佢走毋知位咯，陳雲輝，毋知餓死無咯，幾擺啊。𠊎就啊，陳雲輝了，毋知會餓死無了，無可能去啊。朝晨有前餐哇，你寄信間个討200千，該寄信間討200千哇，兩日無食飯咯樣啊。對啊，兩日無食飯咯樣佢啊。啊？寄信分个阿哥啊，哥到老个哦，哥樣啊，兩日無食飯咯樣啊，有200千哦，借來哦樣啊。等下𠊎做事辦你哦，等佢做事哇，等你做事時，你有生角咯，你陳雲輝曉做事，你想个？該你買年房你騙出來都緊，都無看你做事。啊？這200千來食飯哇，等佢做事辦啊，kawan。你陳雲輝到你陳雲輝做事啦，𠊎曉得，用該个世界末日了啊，這个地球沉沒了啊。啊，你做事啦，該你有生角了，啊，你做事了。你陳雲輝曉做事了，𠊎驚𠊎帶分你做球了，𠊎無講空啊。啊？借200千哇，等佢做事來辦哇，你陳雲輝曉做事，無真正你咪多東西用了啊。該你都老廢物哦，你也毋曉做事哦，你廢啦。呀，你輸𠊎淡巴拉啦，𠊎淡巴拉也還曉賣雪水啊。𠊎淡巴拉係無爛死啊，kawan，你無見笑𠊎淡巴拉爛死啊。還講𠊎淡巴拉呢，佢無鐳哦做頭路啊，你都無識啊，包講壞𠊎淡巴拉呢。𠊎老實𠊎毋肯哦，你講陳雲輝呢，爛死啊呢，啊，該𠊎都肯。你講𠊎淡巴拉爛死啊，這𠊎無，你不屌啥你啊？𠊎淡巴拉無爛死啊，這，佢啊，這無鐳哦做頭路。今下呢，係講你毋相信啊，你寄分𠊎淡巴拉50條啊，你寄佢30條，該頭路做毋著大啊，𠊎問你啊，你到電視啊講淡巴拉爛死，還過佢無鐳哦做頭路啊，你毋相信啊，你寄50條个，寄30條个，該頭路做毋著大啊。係使講佢爛死，佢無賣nasi paket了，傍飯了啊，佢無賣菜飯了啊，落辦店數啊。你到啥單啥無佮佢交關啊，你講佢爛死。做咩你佮淡巴拉，淡巴拉，𠊎訂傍飯50包送去辦店數啊。你佢無做到無飯，你到啥人講佢爛死啊？係無啊？你喊𠊎淡巴拉沙工，分佢笑你啊，IQ好个人仰般有敢个做工啊？係無啊？對啊，𠊎淡巴拉腦屎好个人啊，佢嘛哪敢个食工，你不空你啊？啊？你都識啊，包講𠊎淡巴拉爛死，你寄50條分佢咧，你看該頭路做毋著大啊？對啊，做毋著大啊！你到啥講人啊了，毋好看人个頭路。做咩樣淡巴拉講，𠊎佮你訂傍飯，訂50盒，送落辦店數啊？啊，佢人送做分你啊，你講佢爛死。對啊，還過佢無用个本錢哦，做頭路啊。該你寄50條分𠊎輝哥啊，你看該頭路做幾多大，做吂多大啊？對啊。你就錯个啊，係無啊？啊，你知該頭路多大無？對啊，頭擺你看佢燒鐵啊，燒到一身烏烏啊，你講佢爛死。對啊，還過佢無夠賣了啊，佢無夠好燒鐵了啊。係無啊，kawan？無擺佢有一輛白甲車之時了。若嘛佢燒鐵燒一身烏烏啊，吂到近个，每日當晝百五有去燒鐵啊，剛剛載該時啊，啊，載該時啊，載了無該人嘛該包啊啦，用佢爛死，為你都生爛死啊，你講啊淡巴拉爛死，啊，該gerobak賣雪來當會靚啊，呀，把冰雪啊。用啊淡巴拉爛死，分佢罵你啊。呀。較近个人有你來佢爛死哦。啊，親人會有你來佢近哦。呀。佢用彈人唱歌毋做事啊，佢彈人唱歌佢毋做事啊。啊。分𠊎。對啊，佢天天唱歌乜online啊，佢過身啊，做麼个？你兜儕還可以分bintang佢，你兜suka佢，還可以寄5萬盾分佢買菸，寄8千佢，佢還無佮你討。你還講樣唱歌呢，人家分鐳為啥啦？這个面棚無人家唱歌了。𠊎Tampalak還無上面棚，佢還要online个，做麼个？佢唱歌online來為啥啦？呀，愛你兜呢，正講佢salah。若麼个，該香港啊，電擊嘛，苗下龍啊，差點去尋罵𠊎哦。你電擊苗下龍呢，你聽人講呢，你都block𠊎啊。你block𠊎block啦，你聽人家講𠊎講你啊。𠊎就念念名無啊，電擊苗下龍，你聽人真。這大牙嘛15歲。你苗下龍真啊，這人會不惡別人看哦。對啊，你識幾寸呢？你苗下龍你幾寸？你15歲呢？對啊，做到若師傅啊，隻小李啊，樣个隻愛啊，一隻烏白，無个，無到人工，敢不出人看啊。對啊，差不多佢尋罵𠊎話，kawan佢講𠊎講佢話，你樣个苗下龍𠊎講你對幾擺，該你都明啊來勢來人啊。差不多佢尋罵𠊎，kawan講，算佢講𠊎話，講啊，𠊎幾相信念念名啊，你都block𠊎，你block𠊎，你看𠊎毋到啊，你聽人來，會人家送貨講𠊎罵你，你也相信，你聽人講，你樣个苗下龍，你會tolong先，你愛講你，你大電擊罵你啊，該你都毋夠錢个，你愛講你對幾擺，係無啦？係講夠錢个，你那兩位不惡別分眾人看个話，對啊。係無啦？係講你苗下龍真个人呢，你會不惡別人看个話，毋會食啊飽，壓壓短褲來立人个話。啊？你看你短褲著麼个，當當个網高樓搭搭笑，你毋會小李你啊？對啊，做人師傅小李啊，該香港个分人抹烏啊。你苗下龍你有麼个好香？你往擺啊，你本來就愛賣去香港个人啊。對啊，你有麼个好香啊？對啊。你啊，這往擺你本來就愛賣去香港啊，細細本來就愛賣去香港啊，賣分香港人啊，對啊，有麼个好香？你幾相信聽𠊎講你啊？電擊罵，幾相信𠊎講你啊？後尾个video𠊎講你啊？你尋出來。啊？你真正15歲呢咧，你電擊罵你15歲啊？對啊，你都block𠊎block忒，你看毋到𠊎个video，看毋到𠊎live。人家講你知送貨哦，算佢講你哦，講你係麼係麼，你也相信，你也毋會尋罵𠊎，𠊎想你放出來都罵𠊎，你大電擊罵你啊！對，幾相信𠊎罵你，該video也會，該live也會，對，𠊎有念念名無電擊罵。你都看𠊎video咧，你看𠊎簡單啊，𠊎有念無个名無啊？差不多佢會捉𠊎來罵。對啊，你大電擊罵你啊！你啊，對38罵你15歲个人你毋夠錢啊！係講你苗下龍你夠錢个人，對你會不惡別人看到啊？對啊，你看你惡別像買了啊，死聽啊，愛人敢不出來啊？𠊎看到𠊎打親人啊！對啊。若媽差不多佢尋罵𠊎哦，講𠊎講佢哦，你會笑哦，含過差不多咧，𠊎無興笑啊，𠊎想𠊎毋得啊，咧𠊎無興笑過度，𠊎毋敢，毋會學𠊎來幫人學啊。差不多𠊎都係死你啊，電擊罵。呀，你幾樣去看𠊎罵你啊？啊，每條video𠊎罵你啊，啊，每開live𠊎罵你啊，𠊎幾樣去念念名啊，大電擊罵。你無想笑做啊？啊，你無人好念啊？你毋係罵Tampalak啊，你罵𠊎做麼个呢？你罵Tampalak，𠊎罵你，𠊎佮你講啥物幾擺？你罵𠊎大電擊罵。一隻烏白老啊，鬼頭啊，敢不出人家看啊，無道人工老咪幾擺哦。蘿蔔尾，這蘿蔔尾哦。你阿媽佢無生死來，使佢念到𠊎佢阿媽啊。你大電擊罵，你看真真啊，這𠊎算佢啊，𠊎乜Tampalak啊。認真，𠊎只屌你咧，𠊎放你無花个問你啊。大電擊罵哦。來使佢講得到啊，來使佢𠊎立短褲啊。你阿媽你立𠊎短褲了啊？係講立得到，今日會立到電擊罵。你毋救你分香港人對你咯。香港分你核晒啦。對啊，香港咧分你苗下龍核晒啊，認真。你苗下龍還袂驚，你會多弄死了啊。對啊，你聽見這，你廟下龍，你乜多龍死你啊，算計𠊎袂驚你，𠊎算計𠊎賣人𠊎無驚啊。香港人啊，比如講電電機機个，切你廟下龍啊，水電機最暗淡啊，𠊎到鄉啊，該路燒了啊空啊。呀，𠊎鄉該擺了，燒金銀殼了了啊，該擺哦，該搶了，呀，該香港人看你了啊空啊，真雞嘛，你真啊，你看你短褲一條有錢个無，當高樓啊，咁𠊎立人會笑你呢，啊，世界上啊，這後邊个不落別你看呢，切你廟下龍啊，你毋知笑你呢，三八嘛，你鬼出你三毋出个呢。呀，你就賣好香，你往擺啊，你本來就愛賣香港个人啊，你賣好香，你三八嘛，該大電機嘛，你賣多龍死路啊，𠊎算計袂驚你，你行遠你啊，你賣身份，你廟下龍算計袂驚你啊，對啊，你賣身份你啊，對啊，你行遠你啊，廟下龍。你阿媽無事無清楚，不也佢會尋罵𠊎哦。𠊎都毋識念無你名，𠊎都毋識講過你。你仰个電機嘛𠊎講你，你乜多龍死路啊！你就賣雞排分人講，你愛隻電電機機啊！啊，你做出來樣看有樣有樣好無？白靈白靈，你乜用啊短褲立人，啊，喊人家不在分你看，啊，詳細看。啊，不落別人看你，你無心打了啊，你毋會笑你啊，你毋知老啊你啊，啊，日日日毋到每日boss人啊，你愛照鏡，你看你面，到老伯姆啊，還日日，你少打了電機人啊愛你啊，這佢愛你鐳啊暗淡，還有鐳有幾無？啊？還有鐳無你？無鐳有幾分人啊，叫人來錢通啊！係講你恁多鐳个咧，你乜本來就愛賣香港路往擺。對啊。你阿媽你袂曉哦，差不多也無事無情去尋罵𠊎哇。𠊎喏，當賣雞排廟下龍發狂个賣雞排，差不多也去會尋罵𠊎。𠊎毋識念佢名个，𠊎毋識講過佢个，係日光亮个賣。你阿媽媽知用去聽人講𠊎罵佢樣啊，人家學佢知啊。你有看佢video無？𠊎有講你無？𠊎有念你名無啊？你大電機嘛，你乜多龍死路啊！𠊎算佢講你，又賣雞排分人家講。對啊，你賣身份啊，你又賣東西又分人家講啊。係無啦？該你有電機嘛，講你都賣衰。該你也會交一錢个啦。等你廟下龍交一錢啊啦，𠊎就天都會抹你咯，這世界會抹你咯，你廟下龍交一錢啊。𠊎問你啊，世界上啊啦，世界上啊，有番婆人不落別人家看个，來本來不來，切你廟下龍啊，你大電機嘛你啊。你還叫別老鬼頭啊，敢不出人家看啊，舞刀人公老賣毋死用啊。你乜多龍死路啊，廟下龍愛講你，你行遠个你啊。對啊。到尾，無鐳有分人啊，叫人來錢通啊。你乜尋到鐳啊，分人个。大電機嘛，你老公啊，做到會死啊，該鐳人啊，分人啊，你電機你暗淡呢。對啊，三毋熟呢。對啊。係講愛做你老公啊，你定下掃把，你好不要忙轉印尼啊，轉你故鄉啊。對啊，你無理苦啊。你老公做到會死啊，做得死做三更半夜。啊，叫鐳做到額分你啊，你啊四天分人來三日分到鐳，佢還沒不在你看，你也空个電你啊。你老公無在買咧，你空在啊，來三日還沒不在你看啊。你老公無在買，對，你老公還在應該睇，不要按電機耶。𠊎算佢袂驚你，你乜多龍死路，你行遠你電機嘛。𠊎講啊咧，𠊎無講你啊咧，你無惹𠊎。對啊，你廟下龍咧，𠊎打你往擺了，今日𠊎毋識念過你名啊，毋識啊。𠊎毋會念你名，𠊎念你名就衰，念無你名𠊎就恁衰啊。啊？你食麵𠊎撿你喎，你單儕撿撿𠊎喎。差不多無事無情啊，你再尋笠𠊎啊，照𠊎相照出來尋罵𠊎啊。你罵麼个大雞掰，𠊎也毋會得罪哦你啊，你罵𠊎大嘴啊，你愛風扇還麼雞掰你。你阿媽喂！一隻面摎𠊎欺凌哦，掃佢恁靚。摎電電機機跳舞个衫褲擼高高了，摎囥呢。你囥像囥摎買東西樣啊。對啊，世界上這最愛番婆人這切你啊，最電機啊，鬼春三五十啊，三八嘛。對啊。老公做得壞事做到你𠊎本人，你乜𠊎本人交代看。你老公做事分佢呐，做到你𠊎本人，你跟人家交代看啊。會恁樣，來生你都毋會不在意看，親有名也毋會不在意看。該親有名个白牙嘛，親有名講，乜一滴滴答答啊，你毋會不在意看，你恁樣看在，該𠊎人个在啊，你也看啊。啊？你無該囥，你毋會不在意看。你阿媽，你老公做事做壞事个，你𠊎本人又買在看。啊？你阿媽欸。你阿媽差點去尋罵𠊎講，毋知食沙拉藥个咩？𠊎看，哎，對，你阿媽咧廟啊，攏食會沙拉藥哦，會尋罵𠊎。𠊎都毋識念佢名，𠊎無得罪佢，麼个會尋罵𠊎。你阿媽个囥藥無食到个咩？在毋到啊？差不多𠊎對洗尿咧，電機嘛，含講𠊎咧，恁好差樣个無人笑。啊？你廟下龍个袂驚，你乜多攏成六七八九十啊，你行人呢，你啊，秋風人呢。啊？你不落別个video，𠊎播出來啊？你咧毋知笑臉呢？𠊎番婆你分你做衰啦。啊？你兄弟姊妹，你可能會笑你無？你叫你可能會笑你啊，該麼樣樣？你阿媽也短褲當高樓，感覺出來人毋知笑你呢。老公做得壞事，你𠊎本佢去買在看，你袂掉，你會番婆人你去呢無你？啊？你老公電機啊，你老公真啊，你嫂嫂被對手啊？啊？係啊，無事無情个尋罵，𠊎差不多，你真正尋病死哦你。你電機嘛，你來生你嘛，算計你愛嘛，你毋會看天哦你。𠊎算計𠊎毋講你病，𠊎買人𠊎毋驚啊。對啊，你把當風跌都毋會驚啊。電機廟啊，龍你。你恁叫人就買在看哦你。啊？哎，親有名無買狗精啊，你還毋去不在你看啊？你真正你做麼个雞掰番婆，你電電機器呢？親有名个在你來看啊？你有辦搞你啊？到轉手機吧，講親有名，該道理買無fit哦，你睇到个強講話，你當fit那人你啊，你人家無該道理，你講人家該道理啊？你豬狗哦你！親有名該你道理，親有名蠻多道理啊！啊？你阿媽喊親有名不在你看，親有名無不在你看，佢講壞親有名个，親有名該道理買無fit頭鐵條。你有在鐳呢，你愛也分人家愛買香港个人呢，還講你身上有鐳，你乜分人家愛買香港咯，係無呢？恁樣。毋係你翻馬身个，你阿媽个，你乜有撿短褲立个啊？可能身个袂驚你無啊？對啊。陳雲輝吂先，𠊎先駁招啦，𠊎開個video分你看。對啊，𠊎開陳雲輝video你看啊，來，𠊎先駁招。𠊎你廟下龍咧，你無惹𠊎個樣。𠊎無搣你咧，你無搣𠊎。對啊。頭擺講孤立後不在你看了啊！你本身念孤立後不在你看啊！該高立係仰个，恁樣个生路在，人人看啊，分火燒樣壞壞，巴里巴嘴，人人看啊。呀，麼你把人看在，你狗屎無看啊？狗屎無看啊？高立口个嘴人討來看啊，你電視嘛無認真呢。該你明知啊，高立口个嘴燒壞壞啊？該都毋用硬啊，佢乜講个嘴用硬，你來看。燒到樣啪啪分火燒壞樣啊，殘皮殘皮無皮啊。人个嘴無皮咧，這高立个嘴無皮啊，分火燒个皮啊。人來看啊，你媽狗嘴無看啊？電視嘛，來晒嘴來看，大電視嘛哦。你媽佢來毋會罵𠊎啊，佢弄𠊎袂驚佢啊。𠊎開情人會會了人，有你媽哦，錢多哎。啊，今仔自家剝情人會个皮啊。啊，媽啊，電視會啊。大家講來，叫你看看。這名，這个名啊，假的。个名啊，假的講。个名啊，假的。你了。開个聲會再無出來。 啊，我就記得用這種用北京啊，嘛是啊。 你很生氣啊。講你看真真講啦，你係班人來个父母，來个人家搞麼人啊？有你媽咧，七我七啊，還敢人做七啊，人个啊。啊，你係啥了？情人會頭家數，情人會頭家數了。人講啦，佢哩壁屋頭哩老Spiderman哦。你話𠊎講啲咧，做七啊，人講啦，錢強怕壁。從來咧，佢正學講，佢做七啊，你蠻夠厲害。啊，上我講，你上我呀。啊，佢上啊，人佢上啊，上啊。啊，你講𠊎飛過了。哦，𠊎飛過不拉屎咯，你看啊。佢乜做七哇，講，佢講佢乜做七哇。啊，你看，講佢乜做七，𠊎飛過乜做七，𠊎飛過，乜做七嘛。啊，火燒屋啊，佢剛剛搬家啥。你火燒屋，佢剛剛gas爆。Jadi dia佢剛搬出去啊，驚爆啊。呀，人佢上啊，人啊，不要，對不要？呀，𠊎飛過乜做七哇，講。呀，𠊎飛過咧乜做七，佢个應該洗个爽啊。你日頭恁燒啊，咧驚佢爆，驚佢爆，佢洗出去。啊，你乜記得啦？你乜啦？啊，好好講你啦。你看啊，你看个幾里幾里做七無講，用佢乜做七哇，用佢个佢搞啊，佢洗个个爽啊，你啦，啊，你啦。你還乜做七哇，講。啊，你乜做七啊，你乜做七咩啊？乜做七人啊？你看啊，你乜做七，對啊。哦，佢做簡單啊，佢做簡單，佢乜做七，有影嘛？你看啊。你ada yang mau nyida san ke yang het sai ni ni ni. Merasakan masyarakat ni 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 ni, kita kau mai liang cha tiêu cái mà ni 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 kita mai. Oh. 火燒屋，燒屋，佢看你个洗个，同佢看个搬出來，驚佢爆啊！你去爬上，你媽老Spiderman啊！你个飛哥，𠊎飛哥乜做七个啊！你都聽真真咧，𠊎飛哥乜做七，𠊎飛哥乜做七个。佢看你个洗个同啊，啊，看个洗个同，佢乜做七話个啊，乜做七，呀。啊，乜做七，佢乜做七。呀，乜做七啊，教官，佢乜做七人啊。𠊎飛哥乜做七欸，𠊎飛哥乜做七啊。佢自己搞，佢自己搞。啊，佢自己搞。啊，對啊。𠊎情人會叫了，無理由食飯啊，教官。啊，無發出來哇，無發出來哇。啊，佢對佢想有接，對佢想有接。就是叫，教官，就是叫叫啊，這啦，就是叫，教官。都係寄个，衰哥。啊，該無fit快了，𠊎講都係寄个，無鐳有食飯啊，衰哥。佢正經無fit無鐳啊，講寄了鐳分佢講。啊，佢袂叫啊，佢真叫人佢叫哦，衰哥。情人會恁叫啊，情人會恁叫人，無鐳有食飯，佢都係寄人啊。恁叫啊，佢恁叫啊，講有鐳有寄分佢，佢恁叫啊，無鐳有食飯啊，講啊，恁叫啊，佢恁叫啊。啊，你个頭路咧，你有个八路兩頭啦。啊，你个頭路咧，你有个八路兩頭啊。呀？啊，你聽啦。啊。啊，你聽人个路人分人家捉到，講呢，佢講佢八路兩頭啊。你嘛，啊，你个借鐳，借鐳，借鐳，你个借鐳。啊，你聽啦。Tolong pinjamkan ngai 1 juta nih, yo, nanti saya udah kerja, baru saya bayar kamu, yo, ma. Ya, ya, hari ini saya harus kejar akte lahir saya juga, sisanya mau buat makan, ma. 你聽講啊，𠊎情人會咧，佢出生時乜好个話，佢去每个啊。佢去每个啊，佢去每个啊。對啊，啊，你佢叫佢叫，對啊。啊，這一條這毋到，你佢叫，才講佢叫。佢叫，才講啊，情人會叫个啊。人啊。對啊，這一條啊，講等佢做事个辦法。你情人會你愛做事，對啊，該你都廢物啊，你愛辦法做事呐。對啊，該你廢物你愛做事。啊，叫佢講人啊。啊，佢毋理這裡，無boss佢話，無boss佢話，講佢心急啊。啊，佢心急啊，無鐳有食飯哦，佢恁急哦，才講。𠊎情人會係恁急咧，佢無鐳有食飯啊。啊，人啊。啊。該老人佢了佢話，你真正你衰你咧，情人會，老人啊，你分老人死你啊。啊，白吵啊，白吵樣啊。啊，該老人咧打佢，講老人咧打佢啊。你知小烈人怎樣咧？你知小烈人講呢？啊，你知小烈人講啊？你看。你吹過用山大話。山大話，你看這山大話。山大話，講，該會分人打完山大，該差毋多你頂呢，同阿古魯安山大。你看講啊，你看，啥个樣，你看啊，你知小烈人啊，該佢八道笑个，講佢八道笑个。你看這。啊，轉啊，頂對啊，講。頂對啊！啊，你割舌馬路講人啊！呀！啊，踅到啊，該生路到啊，講，該佢生路到啊，人。割个，割个，情人會割个，啊，情人會啦。𠊎會講，哦，割舌馬掉个貓。你看𠊎會講啦？人啊，無效个，人踅到啊，踅到啊，啊，哦，𠊎會講掉个貓割落欸。呀，借鐳來講啊，該啥骨哦，該係啥骨，該借鐳个，𠊎會講都係寄啊个，都係寄啊个，無鐳有食飯啊啦。Aku enggak ada masalah, enggak ada salah, bro, ya ma. Ayo，會講，會講，都係寄哦，𠊎時間剛剛借鐳啊，啊，pinjam duit來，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 啊，該又講咩个阿公啊？該又講咩个啊？又咩个話啊？哎，𠊎會講啊。你啦。你啦呀。恁hot啊，伯公，恁hot啊，佢話啦。你講伯公，佢恁hot啊。啊，煩惱，該你無做事，你都係佢免煩惱啦，煩啦。又毋煩惱欸，都係佢免煩惱啦。你啦，哎呀，你講个情人會來啦。哎喲。啊？煩惱啊，𠊎會講煩惱啊，無鐳有食飯哦，煩惱啊。啦，𠊎會講啦，無鐳有食飯哦啊，煩惱啊。啦，還講愛買飛機票來尋孫吉、報孫吉。你真正冤枉，你看啊，你看𠊎開出，你看你會笑你無啊？還講尋孫吉，食飯啊，你都啊，你跟𠊎討，該跟𠊎討，你跟𠊎借，該跟𠊎借，有無啦？尋孫吉，哎喲，你灰灰真真呢。你啊，呢，當一條狗毋係个人啊，對啊，該狗呢，還用該養啊，還會餓了啊，但比你陳雲輝啊呢，係講人呢，無分你鐳食飯啊呢，你有90%呢，大家餓死了，你知道，大家你餓死啊，啊，kalau呢，你會拈飯啊呢，都係會飢啊呢，出去做事，係無啦？出去做事，無做滿有用啊！啊，你陳雲輝你都老老垃圾啊！你來吃酸結，你都老垃圾呢！啊？還有个edit个，世界edit啊，該个頭家啥物edit个啊？係話，今日AI真得人驚，頭家正可以edit啊。係話edit个，話edit个。像𠊎經常啊呢，你陳雲輝呢，你生到呢，有麼意思樣啊？一點意思都無。該本日佢講啊，個人來交番婆，用啊，而且你將來教𠊎，哦，个現時先跳舞，教啊，哦，跳，哦，無聲，哦，跳錢有沒有？跳錢啊！個人个而且你將來教佢啊，你而且你呢，你轉正你教陳雲輝呢，毋係一日呢，你到餓死死啊，無你餓狗狗樣啊！你相信你可以去將來教輝哥誒？你看無你餓死無啊？你教輝哥呢，你坐教𠊎豬嫲菜个樣啊，教𠊎無見到啊！對啊，雖然佢豬嫲菜啊，對啊，tapi咧，setidaknya咧，佢恁難食，memang佢難食，tapi毋會像你陳雲輝爛到無食啊。Setidaknya咧，𠊎豬嫲菜咧，做上啲食。雖然𠊎無記得豬嫲菜啊，tapi佢無像你輝哥恁難食啊。你而且你咧，過年你轉來教𠊎輝哥咧，你坐教𠊎豬嫲菜个樣啊。𠊎問你，𠊎豬嫲菜一樣有个難食了，tapi setidaknya咧，佢有做上啲食啊。係無啦？你咪回去尋尋咯。而且你過年轉來教𠊎哦，𠊎有番婆哦，而且你轉來教𠊎哦，去尋尋哦。你咪有去轉啊，而且你，𠊎敢打你咧，毋係一日你分陳雲輝餓死啦。養條狗啊，也餓死啦。係無啦？毋係講叫你而且你，因為你咪多東西毋了呢。啊。你媽佢報𠊎算佢啦，哎，𠊎算佢真驚，驚到睡目目覺。你會從這个頭家在video啦，𠊎一邊上了，開本啊邊看你不用辦哦。意思帶山狗樣polsek了，開本个山狗樣polsek看哦。Pak ini Rusmin講itu ada yang dulu masuk penjara dua kali ya. Sekarang dia maling gas講itu ya. 𠊎一邊上開本啊邊看你不用辦哦。啊，到該下𠊎去，𠊎尋个polsek Singkawang个group，𠊎尋polsek Singkawang个group，𠊎落一啲度个，也得陳雲輝頭家在該記落去，呀，記落去。你媽你人呢？等你翻金啊，等你無過年啊。等下來，下來。啊，上來基本擺飯，基本擺飯啊。𠊎有擺飯个，啊，基本擺飯。因為了火啦，佢meresahkan masyarakat啊。山狗樣了，被嚇到五片啊。係講咧，𠊎做山狗話你覺得咧，你陳雲輝咧，你不對手个咩講講啊？𠊎無分你山狗嚇啦，嚇死人啊佢啊！嚇死人啊！你廟下龍啊咧，你記得記得啊咧，你犯罪念𠊎名啊咧，𠊎無放你過，你聽認真。你電子碼，300碼，你聽認真咧。係講咧，你犯念𠊎名咧，𠊎無放你過，啥無被看到啊？對啊。你無聲無氣咧，差不多咧，你念算个名，你罵算个罵賣大幾擺啊？算个識念你名無？對啊。你大電子碼你咧，人家送貨咧，學你知啊，講𠊎罵你，你也相信啊？你有看个video無？阿妹條video算佢罵你啊？阿妹開live算佢罵你啊？𠊎念你名啊，也𠊎毋識啊。差不多你live來罵𠊎罵罵大幾擺。對啊，你聽真真啊，你電擊嘛，你三八嘛啦。你還罵算佢了，還念算佢了，算佢無放你過个無你啊？對啊，算佢無放你過。你發電擊啊，算佢會驚你。對啊，算佢會驚你。毋係你還念算佢名个，你來大電擊嘛呢？你當聽人送貨呀？人家鬧算佢講你知無影無跡，學你知你也相信。啊，你也問佢咯，阿妹條video算佢罵你了，算佢念你名个了，你也會開出你看。啊，恁樣學你有小心了，你大電擊嘛哦，你毋係學簡單過立𠊎啊？啊，看立得到無？對啊，你媽欸，你來發災看你啊，親，該親有名个災你來看啊。你媽該親有名都毋夠親啊，講欲用滴滴答答用電電機機啊，該災你討來看啊。啊？佢無發分你看，你有fitnah佢講，講佢該你討你買無fit哦。親有名有該你討你買無fit，你發電擊你啊，佢單三條道理啊，佢忙到佢每日有個人啊。啊？你袂恁𠊎。過立後你喊佢發災你看，該過立後啊買災，分火燒到老个買東西用啊。該狗災袂過靚个，無你過立後災燒了啊？你來看啊！你這本錢有狂災，反破人你大電擊嘛，你狂災你啊！對啊，𠊎無聽你還罵算佢啦，𠊎無放你過个無你啊。𠊎算佢會氣啊，𠊎電擊嘛，你行人你啊。你三毋識哦，鬼春哦你，三八嘛。𠊎都無佮你親相識，無事無情佢會親罵𠊎都差不多，你掉个貓。你真正無你一吐火，你會燒你哦。大牙嘛。𠊎舌頭腰个走，毋知位哦，無看到佢哦，毋知還生哦佢。舌頭腰个呢，毋要舌頭腰个，𠊎算佢想會心焦你了，毋好搞啥啦。𠊎算佢會心焦你了。你看蘿蔔咩咧，咩緊搞啊，緊搞啊，別緊搞緊狂，緊搞緊咬，蘿蔔咩咧。緊搞緊咬，毋叫佢落空一樣啊人。該本你去減肥呢，過个面過了啊貴哦，電擊哦。親啊啦，蘿蔔咩咧啦。啊，毋用个煮菜無落鹽，無落味精呢。佢少咬豬就養豬哦，掉个貓哦。佢夾菜吂知仰煮个。啊，毋用个煮夾菜無落鹽，無落味精，無落油个。你媽你少咬豬汁啊？啊？你少咬豬汁哦。立斷褲立到死，見你都袂立哦，你扮牙，算佢袂驚你立斷褲。呀，啊，電擊嘛啊。𠊎舌頭腰个毋知走位哦，搞完。毋見啊，舌頭腰个啊。𠊎係盡心焦佢哦，𠊎打電話喂阿佢妹強啊，佢妹接𠊎喂阿佢媽，佢真正鬧𠊎个，佢恁鬧𠊎个。袂使𠊎打電話喂阿佢，佮𠊎講話。袂使佢接𠊎喂阿佢，打電話喂阿佢妹接哦，發壓咯，佢真正發壓咯。𠊎舌頭腰个真正發壓咯，佢妹接𠊎電哦。𠊎煮麼菜啦，煮麼菜𠊎block咧，你開佢啊，煮麼菜。𠊎都毋識念你名，你block𠊎都袂知你大煮麼菜哦你。電擊煮麼菜。該陳有明啊，陳有明咪無𠊎啊，大電擊，𠊎大山人啊。哇，佢做佢陳鳳山哦，講个電擊妹啊你。你陳有明講个大電擊妹，你阿媽𠊎無你，該娘啊你被飛巴拉罵你啊！佢笑佢風扇哦，佢恁傻个哦，講啊紙白虎了，講啊紙啊，自家都摎佢恁丟，佢講出來。你講話啊，你講話啊，就講轉呀，陳有明，你咪多攏成了啊，你打你啦，你紙白虎个了，你該該。係講你恁知識，你妹妹你生到都偷人个發財咯，偷人个竹筍咯你，啊？哦啦啦，哦啦啦，你大真機姑娘，哦啦啦。你阿媽佢講啊，該打通啊，到了算命啊，到了你這大真機姑娘，人啊都無人救呢，盡有名呢。哇，佢像佢恁風神咯，恁沙雞，本身打理了會插件个頭路做盡大啊。𠊎大山人个頭路咧做了盡大麼呢。打理有盡多打理算命了了。你阿媽个算命，佢講你最死啊，你打理佢啊。意思話算命愛算到好个話，該壞个毋好啊算話。該意思壞算到害到人話，你盡有名，你大真機姑娘，你知麼个，你還要曉偷人个發財啊？呀。今日佢恁風神哦，打理都會贏个，你阿媽打理人家算命了，打理拍符了，佢打理去哇。我話佢白講手，佢拿大你大真機姑啊！你哦啦啦，哦啦啦，你娘个，你定啊白馬看你啦毋啦？你啊，牙齒騙你落啊，哦啦啦，哦啦啦。你阿媽恁風神哦，今日你𠊎盡有名盡風神啊，講𠊎盡有名會風神个，哦啦啦盡風神啊！麼个佢打理到，今日打理人算命了了，打理五鬼了，打理拍符了了，盡厲害今日佢啊！呀，嘛，大真機姑啊，講話啊，毋準哦，滴滴答答啊，你唱个新年歌，你聽得新年歌，你敢買新年歌啊？聽到个會噭个麼呢？你敢買新年歌唱出來認真呢？分人笑你啊！你笑你恁風神哦，人家笑你癲雞啊，頷膽啊！呀嘛，人家算命都叫愛打理了了，拍符也愛打理，打理盡十个頭路做到盡大哪！啊？你阿媽頭路做到會大，佢哪看你看見啊？你阿媽佢block𠊎，豬狗𠊎，佢敢看𠊎block？你來看你看啊，佢打理，毋知打理麼个拍符个，毋知佢打理就無人啊，佢盡厲害啊！𠊎去撿𠊎隻別个，呀，你看啊，佢打理到會插啊，搞𠊎盡有名盡風神，佢哪打理人算命了哦。豬狗𠊎个。你哦啦啦，哦啦啦，你娘啊，你定當个八十碼喎，你看你叫啦啦啦無啦無啊？呀，你恁風神哦，恁沙雞哦，麼个你都愛打理手來哇？呀，你癲雞無鴨卵呢？你看你看，𠊎該隻akun無block，𠊎這akun佢無block。恁風神哦，𠊎哦啦啦盡風神，打理哦盡慘，麼个佢打理手，人算命都打理哦。啊，你娘个，你啦啦啦，你定啊八十碼看你啦無啊？打你嘴角肥哦你啊！你手佢恁強哦，恁風神哦，masih seperti biasa了。你癲雞姑娘，癲雞頷膽，你曉講講个你啊？大牙姑哦，呀。你看樣个面搞完了，牙面人啊，呀，這大癲雞姑人啊，恁風神哦，麼个再去打理哦，手佢哪，麼个拍符都去打理，去白講佢哪。你記毋過了，你就係會聽佢講啦，算命个嘛，哇，佢恁風神哦，哦啦啦，大癲雞姑啊，你看到个會鬧个麼呢？你人家唱歌唱啊麼个歌啊，你真正你會噭起來麼呢？啊，欲去打理拍符了，豬狗哦。欲去打理拍符算命啦，佢打理手，佢拿去白講手啊。麼个嘴佢白講手，大山人啊。毋該得佢分佢爸追走啦，毋該得佢分佢爸追走。𠊎尋佢了，打理𠊎个山頭對苦个呢，拍符个了。 Masih seperti biasa. Seperti biasa哇，恁風神哦，你恁多妹仔个樣相哦，盡多妹仔个樣相啊，恁風神。啊，盡有名啊。該癲雞姑大山人，該版面人啊。Tidak biasa啊。你頷膽你啊，大癲雞姑你啊，哦啦啦，你頷膽啊。你娘个，你定啊八十碼，你講空啊。你聽了，你看了，癲雞姑人啊。你娘个咧，𠊎請个打落你啊，大癲雞姑你啊，𠊎請有名恁會哦，恁風神啊，恁風神啊。你嘛，豬狗你，你娘个，你𠊎請人有落來麼你啊？呀。討去工錢了啊，都。 哦，討去工錢了，後背出來了，哦，出來了啊。哦，驚哦你啊，豬狗哦你。哦，出來了啊，無啊，無啦，剛被出來了。出來了。哦，𠊎前路面个陳鳳山哦，打理都會插个啊。幾百戶佢都打理算命了，佢打理去到佢北洋去哦，安鳳山个，大電機股啊。呀，你看啊，14年呢，14年呢，人家生死呢。呀，哦，sudah dia不出了，𠊎都無錢到那，你看。一早呀，會出事啊，你會食死啊，你前路面个大電機股人啊。呀，人家用个面啊。哦啦啦啊，你用个你頂啊，不得嘛，哦啦啦，肯定就啦啊。 做人呢，呀。看看啊，做人呢，毋好一拖就， 哎呀媽，大電機股啊， 一拖就，毋好一拖就啦。 出來啊，出來啊，驚啊，莫出來來，你先莫出來來啊，你頂無啊？你大電機股啊，前路面安鳳山哦，叫佢打理手啊。你阿媽該佢打理手啊？人算命呀，佢愛打理哦，幾百戶幾五貴个愛打理哦，媽該佢打理手哦。對啊，你哦啦啦哦yes哦no，你用个你頂下百萬，你愛錢人落來無你啊？對啊，大沙雞哦你，你該得你爸對你在話啦，你有點點雞雞呢啊？哦啦啦哦yes哦no，你大牙膽咩啊？大牙膽啊？你安鳳山哦，佢人哦，前路面大山人安鳳山哦，大山人陳鳳山啊。佢人呢，佢打理手啊，算命呀，佢打理哦，幾百戶呀，佢打理哦，麼个叫打理手哦。你都算命哇，愛算到好个來哇，算到毋好个咧，算到毋好个咧，你先別人叫毋到，再愛算到佢好个，愛算到佢親友來算算啊，會講咧，哦，毋係做有事咯噶。𠊎寫了過了，算𠊎寫了過真好命哦，算來等下咧，算來佢有事毋係做，恁樣算樣好。其實壞夢啊破啊，會破破个好个哇。天做事情無人知哇，樣哇。天做事情夢啊破啊。啊，你講啊大賣大電機買恁多，該往擺个歷史啊，這書都有注啊，大電機樣般講到夢啊講出來啊。你這暗淡你也毋會出來个肥料。對啊，人家頓頓你連苦死分你啊。哇，佢受佢安慰，打理手，人家佢親喊佢親到死，佢死了，老鳥毛啊。佢那咧，𠊎前路面咧，陳鳳山哦，麼个佢白養酒哦，犯毋過了，拍虎了，就係佢打理，愛佢打理，那愛經過佢啊。講你到算命先生呢，你到算命先生呢，你愛算命呢，你經過𠊎前路面佢那。呀，千加里曼丹咧，佢白養酒啊，佢安鳳山哦，佢哦啦啦咧，佢啦啦安鳳山啊。你到做麼个生事咧，愛經過佢啊，大電機股啊。你前路面你都毋夠真个人呀。對啊，你看你阿爸面係真个人無？真个人了毋會樣，一爸面啊，樣硬面硬面啊。啊，安鳳山哦，前路面，今下會鳳山啊，所以講會鳳山啊。千加里曼丹佢打理手啊，哦啦啦打理手佢那。啊，千印尼哦啦啦打理手啊。你到算命先生啊呢？你到算命先生呢？你算命都愛經過𠊎前路面啊。佢那佢白養佢打理手。呀，講你到幾百戶咧，幾五貴了咧。愛問講啊，前路面好醫治無啊？佢講無治哇。該看毋當時該無樣个話，無𠊎相信話，無𠊎治哇。該肥料你咪出來。啊，到尾人家出來拿大電機股，毋好𠊎錯，你出來到尾呢？呀，你大電機股，你前路面啊，係講你真个咧，你毋會樣啊。假隻妹仔，假隻台灣嘛安林來，假隻妹仔台灣嘛安林來，騙你，所以毋係的。每日打電話該个討白看啊。你大牙姑娘，會有恁牙妹仔，啊，會恁牙。呀，驚𠊎哦啦啦白養酒啊！你都愛算命啊咧，你愛問講𠊎哦啦啦可以算無？啊，你都愛幾百戶幾五貴咧，你愛問講𠊎哦啦啦可以治無啊？呀，驚你事情多打理手啊，今日你錢多事个你，錢毋閒啊，麼个你打理手，你也毋係落山偷人个路鏈了，也毋係偷人个不帶了，你打理手你。呀，打理笑个啊。麼个个打理哦，打理哦，盡發哦，你盡有名，你盡厲害，盡有名，你盡發呢。呀，麼个你打理笑呢？人算命也問過你了，人紙白烏紙烏龜也問過你哦，就算問過𠊎盡有名啦，你無問過佢个毋可以啊。佢那佢个摎政府个啊，佢當皇帝哦，佢當皇帝哦，你麼个啥麼个都愛問過佢，佢盡風神，佢哦啦啦盡風神哦。你大電機股呢？呀，你風神哦，買風神，你電機啊，人家人看你个電機，人看你个電機無壓力啊，人看你个暗淡啊，對啊，人家人看你電機暗淡啊，你睇起來有名，恁硬呢，哦啦啦，哦yes哦no，你叫人家打巴掌罵你咯，看你哦啦啦，哦yes哦no無誒。人算命也愛你打理了了，人紙白烏紙烏龜也愛你打理了了。哎，麼个你買啥？啊？哎，麼个你買啥？啊，就你愛打理過啊？會恁暗淡誒。對啊，𠊎个video出來呢，𠊎出來了，毋敢變啊。毋係你哦啦啦愛打理咩？愛打理這个算命先生咩？你乜愛打理啊？分𠊎出來呐。哈？分𠊎出來啦。毋係你愛打理就會啊。Sentit kan ni mau pergi sampan nanti mesti lapor. Oh lala dulu, ya kan. Ka oh lala大電機股啊。佢手機按風扇哦，吂知人家人看个電機佢毋知啊。哦啦啦，哦yes，哦no，你毋叫你知人个巴掌罵咯。呀，你毋叫人家打巴掌罵你啊。打理人家算命了，打理人紙白烏紙烏龜了，紙大細，哇，𠊎盡有名恁會，佢那个按風扇，麼个佢都愛打理笑啊。呀，你大電機股呢，哦啦啦，人叫人家打巴掌罵你咯。到尾个video𠊎出來驚哇，啊，驚哇，敢有打理佢啊？對啊，還有麼个打理啊？大牙股誒。OK，𠊎盡有名按風扇哦，盡多東西好食哦，人家會買分人食，人家會喊你去promosi這promosi該哦，𠊎盡有名毋使偷八帶哦。毋使偷路了咯，毋使落山肚咬人个雞嘴，咬人个把骨了咯，打人个竹筍咯。啊，毋使上人家八帶，手偷人个八帶，對了會死哦。大電機股哦，你贼呢，盡有名个講，你知了，你賊呢。啊，哦啦啦，哦yes，哦no。啊，𠊎知你會分若爸追走啦，吂知你仰仰看你真真个做到毋像人呀。啊，哦啦啦，itu siapa算佢盡有名啊，大電機股大山人啊。按風扇佢那佢，麼个東西咧，愛問過佢。Umi nggak bisa dilapor karena dia orang sakit, sakit. 係話佢咧，就用个啊，就空死咧，就空死个。呀，大電機股你先會出來來，video你會出來來，看你哦啦啦無？你看你哦yes哦no無啊？大電機股呢？呀，你會出來來，看你哦yes哦no哦啦啦無呀？大電機股呢？啊，佢手機按風扇哦，按會哦，按強，麼个做个打理都笑。啊，盡強哦，佢，麼个東西个打理都笑。哦yes，哦no，哦啦啦哦。呀，麼笑。𠊎講𠊎今來話電機盡有名个，你講哦，講恁多都無用啊，該namanya 315歲啊，係話15歲啊。哦yes哦no啊，啊，有得講你今來玩，呀，啊，該暗夜翻來無？該閒來翻來，有得啊。